สบายดีเด้อ สบายดีกันตอนเย็นพ่อแม่พี่น้อง เช่นเก่าเช่นเคยเนาะ มื้อนี้ก็ได้ข้าวคั่วอีกแล้ว คึดอยากลาบพี่น้องเอ้ย คึดอยากลาบงัว แต่ว่าอันมื้อนี้ก็ลาบงัวข้อยมันก็บ่มีหลาย ซี้นงัวหั้นนะ ว่าซั่นซะ มันมีต่อนเดียว ข้อยก็เลยสิผสมกับเนื้อหมู แล้วก็ใส่ผ้าขี้ริ้ว แล้วก็ใส่ตับไก่พ่อแม่พี่น้อง โดนเติบละ ตั้งแต่ปีที่แล้ว ปีที่แล้วตั้งแต่กลับลาวเนาะ ไปกินอันลาบของเอื้อยสาว หรือว่าพี่สาวข้อยนะ เพิ่นขาย พี่น้องเอ้ย โดนเติบละ เป็นปีแล้วว่าซั่นซะ แต่ว่าอันสูตรเฮ็ดลาบข้อยนี้ ข้อยจะบ่ได้กินดิบเด้อพ่อแม่พี่น้อง เพราะว่าข้อยเป็นคนบ่มักกินดิบปานใดว่าซั่นซะ สังเกตเนาะ ข้อยลงคลิปไปหลายๆ คลิป มันจะบ่มีแบบว่าพวกซอยจุ๊ หรือว่าต้มหั้นต้มนี่ หรือว่าตำหั้นตำนี่เนาะ ที่แบบว่าเกี่ยวกับดิบๆ หั้นนะ ส่วนหลายจะบ่มีเนาะ ถ้าตำก็คือลวกให้มันสุกประมาณนั้นเนาะ ข้อยจะเป็นคนแบบว่าบ่กินดิบ บ่กินมาตั้งแต่ใดเด้ บ่แม่นหากะว่าสิบ่มากิน บ่กินมาตั้งแต่น้อยว่าซั่นซะ เรื่องดิบๆ ดอนๆ นี่บ่กินมาเลยล่ะว่าซั่นซะ แล้วมื้อนี้เนาะพ่อแม่พี่น้อง ข้อยก็สิผัดเอาเด้อ กระเทียมนี่ก็ไหม้แล้วพี่น้องเอ้ย ฟางจับกล้องอยู่ จั่งแม่นซาด ผัวเข้ามาเห็น ผัวก็ว่า อันขาตั้งกล้องเจ้าก็มี เจ้าคือบ่เอามาใช้ ข้อยก็เลยว่า โอ้ คือเพราะว่าตัวเองมีขาตั้งกล้องพ่อแม่พี่น้อง ผัวว่าอุตส่าห์ซื้อให้ อุตส่าห์ซื้อให้ก็เอาไปไว้ห้องเก็บของ บ่แม่นหยังดอก โดนเติบละ มันบ่มีเวลาถ่ายคลิป มันบ่มีเวลาแบบว่าสิมาเฮ็ดคลิปหั้นน่ะเนาะ ช่วงนี้ก็เฮียนแด่ แล้วก็เฮ็ดงานไปนำแด่จั่งซี้นะ ถ้าหากว่าช่วงใดมีเวลาเฮ็ดคลิปก็จะเอาอันกล้องมาตั้ง ช่วงนี้บ่มีเวลาก็เลยเอาไปเก็บไว้ห้องเก็บของ มันก็เลยคิดบ่พ้อพี่น้อง ก็เลยเอามือนี่ละจับนะ มื้อนี้บ่เป็นหยัง เอามือจับถ่ายไปก่อนเนาะ มื้อหน้าจะค่อยว่ากันว่าซั่นซะ หลังจากนั้นเนาะ ผัดกระเทียมไปจนเหลืองไหม้ว่าซั่นซะ ไหม้ ทั้งเหลืองทั้งไหม้ว่าซั่นซะเนาะ หลังจากนั้นก็จะเอาไปผัดรวมกันแบบนี้เลยพ่อแม่พี่น้อง ก็มีตับไก่ แล้วก็มีผ้าขี้ริ้ว มีเนื้อหมู แล้วก็เนื้องัวเนาะ ไปผัดรวมกันแบบนี้เลย แล้วอันนี้พ่อแม่พี่น้องเอ้ย ข้อยเห็นแล้วมันก็ได้ฟีลบ้านเฮา ฟีลบ้านเฮาที่แบบว่าไปเก็บผักอยู่อันสวนหลังบ้าน หรือว่าข้างฮั้วข้างสวนจั่งซี้นะพ่อแม่พี่น้อง อันนี้ข้อยปลูกอยู่หน้าต่างเด้อ อันนี้นะ เก็บมาให้มันได้ฟีลแบบนี้เลย ฟีลแบบบ้านนอกบ้านนอกว่าซั่นซะเนาะ หลังจากนั้นข้อยก็ผัดไปผัดไปพ่อแม่พี่น้อง ผัดไปนี่ข้อยก็ใส่น้ำแด่จักหน่อยเนาะ แล้วก็ข้อยก็สิปรุงนี่ก็สิปรุงแบบว่ารสชาติธรรมดาเด้ ข้อยบ่ปรุงแบบว่าเข้มข้นปานใด เพราะว่าหยัง น้ำนัวมันก็ออกจากอันเนื้อหมู แล้วก็เนื้องัว ออกจากเนื้อไก่ ตับไก่ว่าซั่นซะเนาะ มันก็ค่อนข้างจะมีรสชาติแบบนัวแล้วก็แซ่บ ลองซิมเบิ่งโดยการที่ว่าเฮาบ่ได้ใส่หยังนี่ก็รู้สึกว่ามันแซ่บนะพ่อแม่พี่น้อง ถ้าหากว่าอันเฮาต้มแล้วเฮาผัดไปนำว่าซั่นซะ ก่อนอื่นก็ผัดแล้วก็มาต้มเนาะ แล้วก็เอาน้ำใส่ น้ำนัวมันก็ออก แล้วก็สิปรุงรสด้วยน้ำปลาเด้ มื้อนี้ก็สิบ่ปรุงหยังหลายเนาะ ปรุงรสด้วยน้ำปลา แล้วก็น้ำปลาร้าแม่ประนอมพี่น้อง รสชาติจืดๆ บ่ได้เฮ็ดแบบว่าเข้มข้นหลายปานใด แล้วอีกอย่างมื้อนี้ก็ผัวกินนำ ถ้าเป็นใจข้อยนี่ อุ้ย ข้อยก็สิเฮ็ดเผ็ดๆ แล้วล่ะ แล้วก็ใส่ผงนัวหรือว่าแป้งนัวนี่ก็สิใส่ประมาณนี้เนาะ บ่ได้ใส่หลายเด้ ถ้าหากว่าสิอันกินกับข้าวเจ้าข้าวเหนียวนี่ก็สิเฮ็ดรสชาติแบบธรรมดา ข้อยเป็นคนที่แบบว่าแต่กี้กินรสชาติจัดเด้ แต่ว่ามาอยู่อันสเปนนี่บ่ฮู้ว่าเป็นหยังพี่น้อง ค่อนข้างจะกินรสชาติแบบจืด เป็นนำไปเฮ็ดกับข้าวติเบาะ ไปเฮ็ดกับข้าวเนาะ หรือว่าไปเฮ็ดบ่อนเฮ็ดงานหั้นนะ สิมือหนักหลายก็บ่ได้ มือหนักนี่เสียก็เสียหมดเลย เพราะว่ามันต้องได้เฮ็ดใหม่ ถ้ามันเค็มมันก็เค็มหมดว่าซั่นซะเนาะ หลังจากนั้นเนาะ หลังจากนั้นก็ผัดไปผัดไป ให้น้ำมันลดลงแล้วก็ ข้อยก็สิปิดไฟเด้พ่อแม่พี่น้อง ปิดไฟแล้วก็สิใส่อันต้นหอม หรือว่าอันผักสะระแหน่ หรือว่าหอมลาบหั้นแหละเนาะ ที่ข้อยเก็บมาจากหน้าต่างพ่อพี่น้อง เป็นหยังข้อยปลูกเอาว่าซั่นซะ แต่กี้ก็บ่ปลูกดอก อันบาดนี้เนาะ ซื้อมาแล้วมันบ่ได้กินหั้นนะ มันบ่ค่อยได้เฮ็ดกับข้าวกับน้ำจั่งซี้ซะ ไปกินอยู่อันบ่อนเฮ็ดงานแด่ กินอยู่โรงเรียนแด่จั่งซี้นะ มันบ่ค่อยได้เฮ็ดเนาะ แล้วก็ลูกสาวอยู่บ้าน ลูกสาวก็บ่ค่อยแต่งกิน เฮ็ดกับข้าวกับน้ำ มีแต่ข้อยเฮ็ดให้ แล้วก็กินของข้อยที่ว่าข้อยเฮ็ดให้ แล้วลูกสาวก็บ่ค่อยได้แต่งพี่น้องเอ้ย แล้วผักที่ว่าซื้อมาส่วนหลายมันก็เหี่ยว ทั้งที่ว่าอยู่ตู้เย็นเนาะ โดนไปโดนไปมันก็เหี่ยว แล้วมันก็ดำ แล้วก็เลยบ่ซื้อมา เพราะฉะนั้นเลยก็เลยปลูกเอาว่าซั่นซะ หลังจากที่ว่าลาบเสร็จแล้วเรียบร้อย ข้อยก็มานึ่งข้าวเหนียวพี่น้อง มื้อนี้ก็นึ่งใส่ตะแกรงเด้อ เป็นหยังข้อยนึ่งใส่ตะแกรง เพราะว่าเปลี่ยนหน้าเตาใหม่เนาะ เปลี่ยนหน้าเตาใหม่มันก็ต้องได้เปลี่ยนใหม่หมด แล้วก็อันหม้อนึ่งข้าวหรือว่าซึ้งหั้นนะ ซึ้งที่ย่าเอาให้หั้นนะ มันก็เลยใช้ร่วมกันบ่ได้พ่อแม่พี่น้อง เพราะฉะนั้นแล้วก็เลยมานึ่งใส่ตะแกรง ถามว่าหวดมีบ่ หม้อหวด อันหวดอันนึ่งข้าวก็มีเด้ เอามาแต่บ้าน แต่มันบ่มีอันหม้อนึ่ง เพราะฉะนั้นแล้วก็เลยนึ่งใส่ตะแกรงไปก่อน